안녕하세요. 금호동에서 살고 있는 얍수한 김정희입니다. 반갑습니다. 제 여자분 한 분 가져왔는데 사주 한번 봐주세요. 이 사람이 사주를 이렇게 딱 넣잖아, 그지? 네. 원래가 단명수야. 단명수예요? 근데 단명수잖아, 그지? 네. 단명수인데 지금까지 살고 있잖아, 그지? 네네. 그 명을 이어온 거야. 오... 쉽게 말하자면. 본인이 노력을 해서요? 그게 명을 이어온 거지, 그지? 뭐 어떤 계기가 됐든, 했든, 명은 원래가 단명이야, 단명. 아 진짜? 단명수인데, 네. 근데 명을 이어왔잖아, 그지? 네네네. 지금까지 살고 있으니까. 네네네. 그 대신에 단명수잖아, 그지? 네네. 이 사람은 고통 속에 살았어. 아 진짜? 음. 어떤 좀 고통 쪽에 살았어요? 그게 산 것도 아닌, 죽은 것도 아닌. 아... 그러니까 그만큼 마음의 병을 갖고, 우울증을 갖고, 이 사람이 병을 가슴에 안고 살아야 돼. 그 병을 안고 가슴에 산다는 거는 마음의 고통이거든. 마음의 고통과 정신적인 고통이란 말이지. 그 예. 마음의 고통과 정신적인 고통은 본인이 만든 거예요? 아니면 타인으로 인해서 병이 생겼든, 네. 뭐 가정으로 인해서 병이 생겼든, 네. 이 사람이 병이 생겨버렸던 거지. 아, 한 가지에 꽂혀서. 그래서 헤어나오지를 못하는 거지. 계속 연거풀, 고통, 그 나풀이를 계속 지고 온 거지. 그러면 이 사람은 신령님이 어떤 좀 사람이라고 딱 말씀해 주세요. 그 사람. 마음은 여린 사람이야. 마음이 여리다. 마음은 엄청 여린 사람이야. 마음이 여리다. 마음은 엄청 여린 사람이고, 네. 정도 많은 사람이야. 정도 많다. 성격적이면 성격은 보기보다 털털하고, 털털한 사람이지. 화통한 사람이고. 화통한 사람. 근데 성격이 변해버렸잖아. 변해버렸다. 변해버렸잖아. 왜 변했을까요? 충격이지 뭐. 충격. 충격이지 뭐. 하나의 충격이 온 거지. 아 진짜. 정신적인 충격이 와버렸는 거지. 네네네. 그렇게 이 나이면 뭐 신랑이 있을 거 아니야, 그지? 신랑이 있으면 신랑으로 인해서 충격이 왔든, 뭐 충격이 와버렸는 거지. 아 진짜. 기변의 변화가 충격인 거지. 이분은 그러면 운적으로 따지면 초년운이랑 중년운이랑 말년운인데 언제가 가장 좋아요? 초년이 좋았지, 이 사람도. 초년이 좋았지. 초년에는 뭐 다 즐거웠고, 재밌었고, 네네. 모든 게 뭐 다 가지고 있었고, 네네. 좋았는데, 근데, 30대 후반으로 이제 가면서부터 이 사람이 충격이 오기 시작하면서 40대는 송두리째 없는 인생이 돼버렸잖아. 아 그래요? 40대는? 갇혀있는 삶이 돼버렸잖아. 오. 갇혀 있었잖아. 오. 40대에는. 오. 이 밖을 나가지도 못하고. 오. 밖을 나가는 것도 두려움에 와버렸고. 진짜. 그게 40대의 모든 고통을 다 가져버리는 거지. 50대도 그랬는데 지금 50대 후반으로 오면서 서서히 조금씩 이제 밖을 나가기 시작, 한 발 세상 밖을 나가기 시작한 거지. 근데 뭔가 계기가 있었나 봐요. 계기가 그게 내가 신랑한테 충격인 거지. 충격이지 뭐. 그 남자 복이 있는 없는 거는 아닌데, 네. 네. 자기한테 이런 일을 닥친 거에 대해서는 네. 이제 거기에 대한 충격인 거지. 이 사람은 제가 이런 질문을 처음 드려보는데 남자를 밝힐까요? 그러진 않아. 그러진 않아요. 그러진 않아. 외도하고 어긋나고 이런 거는 고지식해. 고지식은 해요? 고지식해. 고지식한 데다가 외골수에다가 어긋난 거를 싫어한단 말이지. 이 사람이 어렸을 때는 제가 이 질문을 왜 드렸냐면 좀 남자를 많이 만나고 다녔나 봐요. 그게 뭔가 외로움 때문에 그런 거예요. 그렇지, 외로움 때문이지. 그걸 채우질 못해가지고 그렇지. 외로움을. 그러니까 이 여자를 놓고 마음을 자꾸 들여다보는데 마음을 놓고 보면
너무 외로워. 너무 눈물이 여기에 딱 고여버렸어. 아 진짜. 눈물이 여기에 딱 고여버렸잖아. 너무 고여버렸는데 자존심도 강한 데다가 고집도 있는 데다가 자존심도 어마어마하게 강한 사람이다 보니까 자기 속마음을 어디 가서 털지를 못한 거야. 풀지를 못했단 말이지. 그게 가슴으로 다 담아두고 살아왔던 세월이다 이게. 그게 가슴에 세월을 다 담고 왔으니 얼마나 많은 엉어리를 졌겠어. 내가 봤을 때는 이 사람은 40대에는 바깥 출입 안 했어. 그런 계기가 있긴 있었어요. 40대는 바깥 출입을 안 했다니까. 50대 후반으로 와서 바깥 출입을 서서히 조금씩 하고 나가는 거지. 아 진짜. 이 사람 사람하고도 단절. 모든 게 단절이야. 단절을 본인이 한 거예요. 본인이 한 거지. 자기 자존심에 이 견딜 수가. 내가 그잖아. 단명수인데 명을 이어왔잖아. 네네. 명을 이어왔는데 그 대신에 고통을 가지고 왔다. 그걸로 자기 사주하고 댐을 바꾼 거지. 자기 명하고 바꾼 거지. 그러면 말년은 어떻게 좀 지내야 돼? 말년은 괜찮아. 이 사람 또 말년은 괜찮아요? 말년은 괜찮아. 왜냐면 그 댐을 해버렸기 때문에. 그 고통을 가지고 있으면서 혼자 지옥 속에 있었단 말이야. 혼자 고통 속에 있었단 말이지. 아 진짜. 사지가 떨리고 사지가 찢겨나가고 혼자서 울고 불고 모든 걸 곡소리를 내고 살았단 말이지. 네네네. 그랬으니까 그걸로 명은 이어왔다 이거야. 명은 이어왔다 이거지. 아 진짜. 알겠습니다. 누군지 알려드릴게요. 이분 어렸을 때 엄청 유명한 배우. 지금도 활동을 하세요. 배우 이미숙 씨. 이미숙이가 이렇게 생겼어요. 아. 근데 이분 한번 이혼을 했거든요. 근데 이혼을 이제 전성기 때 성형외과 의사랑 결혼을 했어요. 전성기 때. 그러면서 활동을 좀 쉬었나 봐요. 그러고 나서 이제 이혼을 했어요. 그러고 나서 이제 연예계를 다시 복귀를 한 거예요. 근데 또 문제가 일어났어요. 무슨 문제가 일어났냐? 열 몇 살 어린 연하의 호스트 남자와 이제 관계를 가졌다고 이제 기사가 나기 시작하면서 선생님 말씀대로 그러면서 이제 활동이 그때 좀 뜸했나 봐요. 저도 그게 몇 년도인지는 정확히 모르겠어요. 저도 이제 기사를 찾아보고 온 거여서 그러면서 뭔가 이렇게 확 이렇게 한번 죽었나 봐요. 그거를 근데 이분이 왜 굳이 그런 좀 선택을 했을까요? 왜냐면 이미숙이라면 분명히 좋은 남자를 만날 수 있었고 괜찮은 사람을 외로우니까. 외로우면 그걸로 채우는 거예요. 그렇지. 외로우니까. 그걸로 채운다. 좋은 사람으로 채울 수도 있잖아요. 좋은 사람 채울 수도 있는데 그게 쉬워? 그냥 쉬운 쪽으로 가다 보니까 거기서 마음이 끌렸는 거지. 그런 사람 만나려고 했던 거는 아닌데 마음이 끌리다 보니까 이제 잠시 잠깐 흔들렸던 것인데 근데 이제 그거를 이제 원래 사람이 고지식한 사람이야. 아 그래요? 고지식하고 너무 외골수야. 어긋나는 거 싫어해. 그러면서 아무튼 지금까지 이렇게 쭉 이어왔는데 왜 그러면은 외로움이 많은 사람이 남자를 또 안 만났을까요? 못 만나지. 충격인데. 본인한테는? 그렇지, 충격이잖아. 정말 충격이었고. 그렇지, 충격이지. 그래도 너무 유명하고 자기가 위치가 있는데도 한 번 뒤업을 했는데 한 번 뒤고 두 번 뒤었는데 다음 사람은 겁이 나서 만나네? 못 만나지. 마음 주는 것조차도 두려운 거지. 아 진짜. 그렇지. 그리고 나서 이제 다시 이제 복귀를 했는데 그때부터 이제 드라마를 계속 꾸준히 해요. 이번 연애도 또 해? 말년은 괜찮다. 서서히 이제 한 발 한 발 나왔다니까. 한 발 한 발 나왔다. 이 사람 마음을 들여다보면 진짜 눈물밖에 없다니까. 여가 너무 진짜 여기가 너무 아파 진짜. 여기 그 정도로 아파요. 진짜 너무 아파. 근데 고집도 있는데다가 자존심은 또 너무 강하니까 그거를 모든 걸 그 감정을 다 숨기고 왔잖아 자기 스스로가. 이분이 그런 걸 극복하려면 어떻게 해야 돼요? 스스로가 그래도 극복을 하고 있는 상황이야. 지금 상황이?
자기가 극복을 하고 있는 상황인 거지. 앞으로 몇 년 정도는 더 이렇게 문제 없이 이렇게 계속 활동을 할까요? 활동은 계속해. 문제는 생기진 않아. 큰 큰 문제가 있는 것도 아니야. 아 진짜 음. 그게 뭔가 운이 좋아서 그런 거예요? 아니면 인맥이 좋아서 그런 거예요? 아니면 자기가 노력을 해서 그런 거예요? 노력도 하고 이 사람은 적을 안 만들어. 굳이 사람들하고 적을 안 만들어. 굳이 안 만든다. 그거 자기 막 그렇게 까탈스럽게 사람들한테 표현하고 그러지도 않아. 진짜 있는 듯 없는 듯 없는 듯 있는 듯 한 사람이야. 구설은 없어요. 무서운 거 없어. 말년에 아무튼 가장 그러면 조심해야 될 게 뭐가 있어요? 건강이죠. 건강, 폐 조심해야 되겠다. 폐. 폐 쪽에 폐하고 장. 뭔가 이런 선생님이 말씀하시기에는 단명수인데 그거를 아무튼 그런 뭔가 문기라 그랬나? 그거를 바꿨잖아요. 바꿨어. 그럼 그거가 이제 말년까지 가는 거예요. 그렇지. 이 고통은 그 한순간에 다 와버렸잖아, 이 사람이. 절망감을 그때 그 순간에 안 만나도 될 사람을 만났고, 그 만남으로 인해서 또 자기의 그 상처를, 큰 상처를 입어버렸고, 사람의 상처와 돈의 상처와 모든 걸 다 입어버렸잖아, 그치? 그렇게, 그걸로 다 명땜을 한 거지. 명땜을 하고 넘어왔는 거지. 그런 땜을 했기 때문에 지금까지. 그렇지. 이제 다, 어떻게 보면은 다 쓸어내고, 다시 시작을 하고 가는 거지, 지금. 뭔가 말이나 남자나 뭐 이런 좀 조심해야 될 그런 부분도 아니, 없어요. 남자는 내가 봤을 때는 막 쉽게 만나진 않아. 한 번 너무 뛰어버려가지고. 너무 아뜨거 해가지고. 안타깝네요. 그래도 아무튼 마지막으로 그러면 한마디 해주세요. 기운 내세요. 사랑은 내가 찾는 것이고, 마음의 행복도 내가 찾는 거예요. 그러니까 너무 자주, 옛날 과거는 좀 버리시고, 충분히 사랑받을 수 있고, 충분히 이쁨을 받을 수 있는 분이니까, 그런 자격을 갖고 있으니까, 많은 활동하시면서 많은 사랑을 받으세요. 네, 감사합니다. 감사합니다.